কিতা? ইয়া মালিক, আমিও অত বিল, আখনি অতটা গাঞ্জিলাম, এখন আমারে খাওয়াইয়া মারিলতে নি? কিতা করতো খাই? খাই বলে ধরতো নি? একদিন বাদে ফতা অই যার গিয়া। খাই কিতা করছো? মনো নাই নি? খালি খাওয়াইলাম না, খাওয়াইলাম না, বাদ 11টার সময় এখন খাওয়ানিত লাগলা করি, এখন খাওয়াইয়া মারিলতায় নি? যতখান খানি লাগে, অতখান দিতায়। জি না। খাওয়াইয়া মারতায় না। সাত দেউক্কা, খাইতায় না। জি না, আমিও আখনি খাইছি। খাওয়া লাগবো তোমার। ও হো, কুন্তা খানি দেই না, কুন্তা খানি দেই না। সানা গুনতি তো তুলো খাইয়া। খাও, তুমি খাও। খালি বুলে খানি দেই না, খানি দেই না, হরিয়া গিয়া বই রই। অখন খাইতে রাজি নাই। ও, মশারিটা টাঙ্গাও রে গো, এক তিলটা ঘুমাই রে গো, দেখি এক তিলটা ঘুম লাগে নি। খাইলো ঘুমাইলাম না। তে ইগুন আমি একলা তুলতাম নি? আচ্ছা, গাঞ্জিলাও। গাঞ্জিলাও, আমি ওগু খাইলাই। আইজ খাওয়াইতে খাওয়াইতে কইছে আইজকু কাম শেষ করতাম। আমি ইদানিং এত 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 বেশি কমেন্ট পাইরাম যে, "ঝুমু আফা, আপনার শরীর এত সুন্দর কিলান অইলো, আপনার ফেস থাকি অনেক সময় আপনার হাতটা বেশি ব্রাইট লাগে বা আপনার মুখ থাকি আপনার বডিটা বেশি ব্রাইট লাগে।" সো আমি সবার প্রশ্নের উত্তর লইয়া আজকে হাজির অই গেছি। আপনারা সম্পূর্ণ ভিডিও দেখইন, তাইলে জানতা পারবা। আজকে আপনারার সাথে এমন একটা প্রোডাক্টর পরিচয় করাইয়া দিমু, যেটা আপনার বডিটারে মানে ফেস থাকিও বেশি ব্রাইট করিলিবো। অনেক আপু অকল আছইন যে নাইট ক্রিম মাখিয়া বা অনেক জন্মগত কারণে অনেকর যে ফেস থাকি বডিটা কালা থাকে, মানে ফেসটা অনেক বেশি ব্রাইট থাকে কিন্তু বডিটা অনেক বেশি কালা থাকে। সো তার লাগি আমি লইয়া আইলাম ধামাকা একটা প্রোডাক্ট, যেটার নাম অইলো গিয়া ultra white magic. ই প্রোডাক্টটা আপনার বডিরে, মানে সম্পূর্ণ বডিরে ধবধবে সাদা করিলিবো। আপনারার ফেস থাকি যারার বডিটা অনেক বেশি কালা, তারা এই বডি ক্রিমটা ইউজ করতা পারবা। আর তাড়াতাড়ি রেজাল্টর লাগি আপনারা এই সোপটা ইউজ করতা পারবা। এই সোপর নাম অইলো গিয়া collagen carrot body white soap. এই সোপটা আপনারা মুখও ধইতা পারবা, আবার বডিতও ধইতা পারবা, মানে সাবানটা ইউজ করতা পারবা। আর এই বডি ক্রিমটা আপনারা প্রত্যেক দিন রাত্রে ইউজ করতে অইবো, মানে আপনারা যেলাখান নাইট ক্রিমটা ইউজ করইন, অলাখান আপনারা প্রত্যেক দিন রাত্রে এই সাবান দিয়া শরীর ধইয়া, তারপরে এই বডি ক্রিমটা ইউজ করিয়া ঘুমাই যিবা। আবার সকালে ঘুম থাকি উঠিয়া হারলে আবারও এই সাবানটা দিয়া মানে বডিটা ক্লিন করিলিবা। ক্লিন করিলিলে একটা নিয়ম অইলো গিয়া অলাখান এই সোপটা ইউজ করার আর এই বডি ক্রিমটা ইউজ করার নিয়ম অউ। এই সাবান এবং এই বডি ক্রিমটা আপনে যদি একটানা 10 থাকি 15 দিন ইউজ করইন, তাইলে রেজাল্টটা আপনারও সামনে। আপনে মানে রেজাল্ট দেখিয়া আতঙ্কিত অইযিবা যে আপনে কিলান এত ফর্সা অইলা, মানে কিলান আপনার বডিটা এত বেশি ব্রাইট অইলো। সো দেখতা পাররা আপনারা আমার ফেস এবং আমার বডি, অনেক সময় আমার বডিটা আমার ফেস থাকি বেশি ব্রাইট লাগে। এর একটাও কারণ অইলো গিয়া আমি এই কম্বোটা একসাথে ইউজ কররাম। আর আমি ফার্স্টে যখন ইউজ করা শুরু করি, আপনারারে দেখাইছি, ভিডিও করছি যে যদি আমি এর একটা বালা রেজাল্ট পাই, তাইলে আপনারারে কইমু যে আপনারাও ইউজ করতা। সো আমি অনেক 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 বালা একটা রেজাল্ট পাইছি, যার কারণে আমি আপনারারে সাজেস্ট কররাম এই কম্বোটা একসাথে ইউজ করার লাগি। যারা এই কম্বোটা একসাথে নিতা চাইরা, তারা অবশ্যই যোগাযোগ করবা বসন্ত skin care Facebook page এবং স্ক্রিনো দেওয়া নাম্বার থাকি।